สวัสดีเด้อจ้า มาค่ะ มากินข้าวเที่ยงกับเอื้อยตุ๊กตาพาฝัน อันลูกสาวเพิ่นต้มปลาสะดินค่ะ ต้มส้มปลาสะดินแซ่บๆ ค่ะ ปลาสะดินสดเพิ่นซื้อมา แล้วเอามาต้มส้ม ต้มส้มออกเปรี้ยวๆ รสกลมกล่อมมันนะค่ะ เบิ่งเอื้อยซดน้ำเฮ้อ หอมๆ ใส่มะเขือเทศเนาะค่ะเนาะ ใส่อันมะนาว ขิง ข่า ตะไคร้ มีหมดว่างั้นเถอะปะ เพิ่นก็เลยเอิ้นมากิน เอื้อยก็เลยมากินนำเพิ่นค่ะ เสื้อหอมซบมีแฮง มีแฮง แซ่บกะชื่นใจเนาะจ้ะเนาะ บ่ติหรอกค่ะ มันไห้มันฮ้องได้ทั้งเฮือนเอื้อยก็ได้ ไทเอื้อยก็ได้ ไห้ฮ้องนี่ก็คืออันการสูญเสียเนาะค่ะเนาะ นั่งไปนั่งมามันคิดฮอดกันเด้อค่ะ ก็คิดอยู่ว่า มันต้องมีการจากลาแม่นบ่คะ การจากลากันนี่มันก็เข้าใจเนาะค่ะเนาะ ทุกคนก็ฮู้จัก แต่วันนั้นมาฮอดจริงๆ ก็พันคิดฮอดเนาะค่ะเนาะ แล้วเทื่อก็นั่งนำกันแล้วก็พากันเว้าก็พากันไห้นะคะ เพราะมันยังใหม่อยู่ อันนี้ก็มื้อที่ห้าเดี๋ยวนี้เด้อค่ะ ที่เพิ่นจากไปก็ได้ มื้อที่ห้าเดี๋ยวนี้ มันยังใหม่ๆ อยู่เนาะค่ะเนาะ บ่ว่าเด้อ เอื้อยก็บ่ได้อันนั้นดอกค่ะ ที่เอื้อยอัดไว้นี่ เอื้อยก็ลงไปหลายคลิปเนี่ยค่ะเด้อ ก็อย่าเว้าเอื้อยตุ๊กตาเด้อ ที่เอื้อยลงไปนี่มันคือเป็น เอื้อยลงไว้เพื่อความทรงจำค่ะ เพื่อว่าวันนี้ที่ว่าเฮาโศกเศร้าเสียใจเนาะค่ะเนาะ อันเอื้อยก็คือแม่แม่นบ่คะ เพิ่นจากไปนี่เฮานี่เป็นสิเหลอ การโศกเศร้าเสียใจนี่มันสุดแสนจะทรมานเด้อค่ะ สำหรับเอื้อยนี่ สำหรับครอบครัวเอื้อยนี่ เอื้อยมันเป็นเอื้อยผู้ใหญ่เนาะค่ะเนาะ ปานแม่ พวกเฮาบ่มีผู้เฒ่าเพิ่นเสียหมดแล้วสินะ นำเทื่อเอื้อยค่ะ มันก็เลยเศร้าค่ะ เศร้านี่ก็ไห้ฮ้องกองก้นอยู่ว่างั้นเถอะปะ ถ้าเว้าภาษาบ้านนอกบ้านนอกก็ได้เนาะ แต่ก็จักไหนเอสเลยเนาะค่ะเนาะ เพิ่นมันบ่มีอัน เพิ่นก็บ่คืนมาว่างั้นเนาะ เพิ่นก็บ่ได้คืนมาบอกว่าเศร้าไหมแม่เฮามาแล้วสินะ เพิ่นก็บ่ได้มาเด้อค่ะ ก็เลยบ่มี มันก็แค่ได้แค่ความคิดฮอดกันเนาะค่ะเนาะ ความคิดถึงกัน ความคิดฮอดกันแม่นบ่คะ ระลึกถึงแต่สิ่งที่ว่าสมัยนั้นเว้านำกันม่วนๆ นะคะ แล้วหัวเราะเนาะค่ะเนาะ ก็เป็นวัยรุ่นเนาะค่ะเนาะ เอื้อยก็เป็นวัยรุ่นอยู่ตอนนั้นนะคะ บัดนี้มารุ่นนั้น หลายปี 10 ปีหลังก็ไปหน้าเนาะค่ะเนาะ เฮาเดินทางมามีลูกมีผัวเนาะค่ะเนาะ ต่างคนก็ต่างไปทำมาหากินไปตามครอบครัวเนาะค่ะเนาะ ก็บ่ได้เห็นกัน เหิงๆ จั่งเห็นกันสินะคะ แต่ว่าติดต่อกันอยู่ตลอด เพราะว่าเฮามีมือถือ ก็ขอบคุณหลายๆ ก็ขอบคุณมือถือที่มันโอกาสได้อันสัมผัสเนาะค่ะเนาะ แม้ว่าน่ะบ่ได้ไปอยู่จุดนั้น แต่ว่าเฮาก็ได้ไปอัน คือคล้ายๆ ไปยืนอยู่นำกันสิเนี่ยค่ะ มันก็เลยเป็นอันง่ายสะดวกไปอีกแบบ แต่ว่าความห่วงใย ความคิดฮอดนี่มันก็คิดฮอดอีหลีเด้อค่ะ ลางเทื่อก็นั่งซึมอยู่เอื้อยค่ะ แต่ก็บ่พยายามจะทำดอกค่ะ เพราะว่าถ้าเฮานั่งจึ้งไปมันก็บ่มีความหมายเนาะค่ะเนาะ เพิ่นก็บ่คืนมาหาเฮา เฮาก็บ่ได้เห็นเพิ่นสินะคะ ก็มีแต่ว่าน่ะเฮ็ดหั้นเฮ็ดนี้เนาะค่ะเนาะ เฮ็ดกระจุกกระจิกไปให้มันลืมไปเนาะค่ะเนาะ จากวันเป็นเดือน จากอันวินาทีเป็นนาทีเนาะค่ะ จากนาทีก็เป็นอันชั่วโมงเนาะค่ะเนาะ ถ้าเว้ากันตรง จากชั่วโมงก็เป็นวัน จากวันก็เป็นเดือนเนาะค่ะเนาะ จากเดือนก็เป็นปี แล้วก็จากปีก็เป็นปี และหลายปีต่อไปมันก็ไปเรื่อยๆ เนาะค่ะเนาะ แต่ก็บ่เป็นเตอค่ะ ความห่วงใยนี่ก็ให้ไว้ซึ่งความรัก รักกันเหมือนเดิมคือเก่า แต่ก็คิดฮอดกัน เอ้า มื้ออื่นนะพามาซดน้ำมัน นี่ค่ะ อันน้ำต้มปลาอันสะดิน ต้มส้มปลาสะดิน มีแฮงแท้ๆ